혹시 코골이와 함께 숨이 멈추는 느낌 경험해 보셨나요? 수면 무호흡증은 잠을 자는 동안 기도가 막혀 호흡이 반복적으로 멈추는 증상입니다. 심한 코골이, 낮 동안 피로, 그리고 아침 두통이 주요 증상이죠. 붓기와 기도 폐쇄가 주요 원인인데요. 잘 붙는 체질일수록 기도가 좁아져 발생할 확률이 높습니다. 수면 무호흡증을 방치하면 고혈압, 심혈관 질환, 뇌졸중 같은 심각한 질환으로 이어질 수 있어요. 한의학에서는 붓기를 줄이고 기도를 열어주는 치료로 수면 무호흡증을 개선할 수 있습니다.